হদ্দে হুজুর, অনে হতা হইবা মাইয়াফোয়াইন্দর পর্দার, আঁরা কি আমল গইজ্জুম এডে? এতল্লাই আমিন ন হদ্দে। আঁরা তো ভুল গরি ফেলাইয়্যি। ইবা মাইয়াফোয়ার হতা হইবো দে ইয়ান জাইনতাম বুলি ভাত্তুন হাইয়েরে এশারর ফরে গরি আই ফাইত্তাম। মরতফোয়াইন্দল্লা হতা হইবো দে উন তো আইবো দে ফরে। ইন মাহফিল আয়োজন গরইন্না অলর ভুল ন নে? হই দিয়া ন ফাইত্তো না আঁরারে মইরর ফরে উগ্গা মাইয়াফোয়াইন্দর বুলি? ঠিক আছে, হতা মাইয়াফোয়ার, কিন্তু মানা ফরে দে, মাইয়াফোয়াত্তুন যেদ্দুর মানা ফরে ইয়াত্তু আরো ডাবল মানা ফরে মরতফোয়াত্তু। হতা ইন। কিল্লাই? মাইয়াফোয়া ইসলামর মাঝে অফরর আন্ডারে চলে। অউরর ন দি দে বাফর আন্ডারে, বিয়া গরি দিলে জামাইর আন্ডারে, আন্ডারে চলে। জামাইর কমান্ড লই চলে মাইয়াফোয়া, মুরব্বির কমান্ড লই চলে ঘরর মাইয়া অল, নাতি ফুতি। যেন নাকি নৌকা চলে দে মাঝির ইশারা লই। নৌকার মনমর্জি চলি ন ফারে, মাঝির ইশারা লই চলে, গাড়ি ড্রাইভারর ইশারা লই চলে, প্লেন পাইলটর ইশারা লই চলে। মাইয়াফোয়াইন মরতফোয়াইন্দর ইশারা লই চলে। ইসলামত এন। হে হিসাবে নৌকা কেনগরি চালা ফরিবো, নৌকা জানিলে ন অইবো, মাঝিত্তু জানা ফরিবো। গাড়িয়ে জানিলে ন অইবো, ড্রাইভারত্তু জানা ফরিবো। প্লেনে জানিলে ন অইবো, পাইলটত্তু জানা ফরিবো, আর নইলে অ্যাক্সিডেন্ট অইবো। মাইয়াফোয়া কেনগরি চালা ফরে ইসলামত, কেবল মাইয়াফোয়া জানিলে অইতো ন, মরতফোয়াত্তুও জানা ফরিবো। কিয়া? চালা ফরিবো দে মরতফোয়াত্তু। দূরে দূরে যদি ইসলামর মাইয়াফোয়া চলিতো চায়, জামাই যদি শরীয়ত বিরোধী জজবা রাখে, ও বাস মিক্কা অয়, দ্বীনর ধার ন ধারে দে অইলে ঘরর মাঝে মাইয়াফোয়া শরীয়তর নিয়মে চলন মুশকিল অই যাগই, বলকে অসম্ভব। এতল্লাই শরীয়তর দূর মাইয়াফোয়াল্লা হন্ডিল্লা আঁর উঅর দায়িত্ব আছে, আঁই জামাই হিসাবে, আঁই ঘরর মুরব্বি হিসাবে জানন্নান মরতফোয়াত্তুও দরকার। এমনে দেশর এক্কান যুক্তিও হতা ইয়ান হয়, জ্বালাকুড়ার মাঝে যদি গরুয়ে ধান হায়, গরুরে উগ্গুয়া দুয়া দিয়েরে তুলি দে দে জ্বালাকুড়াত্তু, বেশি মারে দে গরুবরে। গরুবে ধান হাইয়ে না? গরুবে ধান ন হায়, ধান হাইয়ে দেত্তু ন সঁলে দে, তাল্লা ফিডা ইতে বেশি হায়। মাইয়াফোয়া বেনিয়ম চলিলে, মাইয়াফোয়ায় উগ্গুয়া দুয়া হাইলে, মরতফোয়ারে জোরে সোরে দিবো আল্লাহ। হাদিস শরীফত আছে দে তাল্লাই, শরীয়ত বিরোধী হাম যদি হনো মাইনষে ঘরর মাঝে টিকাই রাখে, কন্ট্রোল ন গরে, শরীয়তর নিয়মে ডিল ন গরে, এন্ডিল্লা মানুষরে শরীয়তর ভাষার মাঝে হয় দে দইয়ুস সাব। এনে হজ গরে হাজি সাব, দান গরে দানি সাব, ফইজ সাব, মলই সাব, ফির সাব, সব সাব। ঘরর মাইয়াফোয়া যদি শরীয়ত বিরোধী চলে, কন্ট্রোল ন গরে, শরীয়তর ভাষার মাঝে আল্লাহর দরবারত হাশর ময়দানত ইবার নাম দইয়ুস সাব। তিন ধরনর মানুষ ডাইরেক্ট বেহেশতত ন যাইবো। এর ভিতর উগ্গুয়া নম্বর আছে দে দইয়ুস সাবর। والديوث الذي يقر في أهله الخبث। আহল আয়ালর উঅরে শরীয়ত বিরোধী হাম টিকাই রাখে, ইবার নাম দইয়ুস। এতল্লাই শরীয়তর নিয়ম হন্ডিল্লা ঘরর মুরব্বিত্তুও জানি যা ফরিবো মাইয়াফোয়ার হকত, জামাইত্তুও জানি যা ফরিবো বউঅর হকত। এতেবারে হতা মাইয়াফোয়ার, দরকারি মরতফোয়াল্লাইও, ডাবল দরকারি। কিন্তু এহন যে হনো হতা কোরআন শরীফত, হাদিস শরীফত, শরীয়তর কমানত হইলে এদ্দুর চাইতেও আগর জমানাত কোরআন শরীফত হইয়ে দনে, হাদিস শরীফত আছে দনে, অয়, খালাস। কেন, কিয়া ন মাতিতো, অভিযোগ ন গইত্তো, লিম নাই, কিন্তু নাই, হইয়ে নিকি? খালাস। পাক্কা ইমানদার, প্রথম শ্রেণীর ইমানদারর ফরিচয় ইয়ন আছিল সাহাবায়ে কেরামর জমানাত, তাবেইন, তবে তাবেইনর জমানাত। কোরআন হাদিসত হইয়ে দে ইয়ান সবুত অইলে অইন্য হতা নাই। এহন কিন্তু বেশি বুঝা অইয়্যে মানুষ, হনো হতা নিজর গিয়ানে যদি কাভার ন গরে, নিজর চাহিদা মজিন যদি ন অয়, অভিযোগ গরে, কেন হয়, কেন হয়? অইন্য হতা ন, এব্বে ফরজে আইন আছে দে, এন্ডিল্লা এবাদতর দোক, কেন হইবার টাইম আইস্যে। এনগরি ফাঁচ ওয়াক্ত নমাজ কিল্লাই ফরা ফরে, এন হয়, কিল্লাই ফরা ফইত্তো। ইতে বুইজ্জে দে, নমাজ ফরার বারর কাবার দেইক্কে, কি দেইক্কে? তিয়াই, রুকু, সইদা, বইয়ে, ঠেং-টুং কুঁরায়, শরীলর পার্ট লাড়াচাড়া গরে। ইন তো ইতারাও গরে, হড়ে? ইস্কুলর মাঠত, ইস্কুলর ফিস্কুলে বিয়াম গরে। শরীল লারে চারে। তইলে ইতারা আকল যেঁত্তে, বুদ্ধি যেঁত্তে, বিলাতি কুত্তার ফেশাব লই মিয়া গিয়ই, সহি শুদ্ধ আকল যেঁত্তে নাই, হতা বাইর গরে, কি হয়? হদে এনগরি কেন নমাজ ফরা ফরে? আঁর আব্বু তারা এরে উড়া বুড়া দে, আঁরা একদিন বল খেলাইলে এক মাস নমাজ ফইজ্জুম হতা। শরীল বেক্কুন লড়ি যাগই দে। ইতে টাইজ্জে দে। হ্যাঁ? বিয়ামর নিয়তে নমাজ ফরে দে। তইলে বিয়ামল্লাই এডে এনগরি ইমামর ফিছনে কিল্লা ফরা ফইত্তো? আঁই হালিকা গরম মাঝে যে বিয়াম গরি ঘাম ছুড়ে, নমাজ 10 ওয়াক্ত ফরিলে এনগরি ঘাম নিয়ালিবো না? এতল্লা ইতে হদে আঁই একদিন বিয়াম গরিলে, বল খেলা হাইলে, এক মাসর নমাজর হাম অই যাগই হয়। এতল্লা নমাজ ন ফরে। কিয়া ফরা ফরে ন বুঝে দে। হেডে কিয়া ফরা ফরের এক্কান বুতরে হতা আছে। ইয়ান বুঝিতে, নমাজ কিল্লাই ফরা ফরে ইয়ান বুঝিতে, এন্ডিল্লা সম্মিলন 6 দিন বিয়াপি লাইবো, 3 দিন ন। ইক্কা যঅনি নাই। আগর জমানার মাঝে ফইত্তো হইয়্যে না, খালাস, ما كان لمؤمن ولا مؤمنة إذا قضى الله ورسوله أمرا أن يكون لهم الخيرة في أمرهم. পাক্কা ইমানদার মরতফোয়া মাইয়াফোয়াল্লাই আল্লাহ রসুলর, আল্লাহর ফক্কর, রসুলর ফক্কর হনো সিদ্ধান্ত আইলে এরে নিজর হনো রায় যঅনি গরন নাই। মানে, بر سر چشم মতসব। এন আছিল। এহন কিন্তু হইলাম দে নিলা নমাজ ন, যে হনো হতা হইলে মাত্র কেন? যেন নিকি এর ভিতরে এক্কান পর্দার আড়ালে মাইয়াফোয়াত্তুন পর্দাত থাআ ফরিবো। কেন? কিয়া? এন হয়। বলকে পর্দাত থাইলে ক্ষতি আছে। বাআরে নেলি গরি ন ফাইল্লে, ফঅরে ন ফাইলে, বাতাসে ন ফাইলে, সেহেতর মাঝে আঘাত গরিবো। বিয়ারাইম্মা অই যাইবো মানুষ। আর এনগরি যদি পর্দার আড়ালে ঘরত বই থায়, মরতফোয়া যিবার জামাই আছে, ইবা যদি আইয়ো উন্নতি গরিবাল্লাই দৌড়াদৌড়ি গরে, অল্ফ টিঁয়া ফাইবো দে, খরচা বেশি। ইবা যদি নেলিয়রে, ইবা যদি বিলত গেলই, ইবা যদি বেরেকত যাই ফারে, টিঁয়া দুনু ঢাকত্তু আইলে বিল্ডিং বাইনতে হদিন লাইবো? এক্তেসাদি ফাইলো, আয় উন্নতির দিকে যাইয়েরও ক্ষতি, পর্দার ভিতরে মাইয়াফোয়াইন থাইলে সেহেতল্লা ক্ষতি মাইয়াফোয়াল্লাই। এতল্লাই ইউরোপিয়ান কান্ট্রি, পশ্চিমা অলে হয় দে, অমুসলমানর নেতা তারা পর্দা গরা ন যাইবো। পর্দা গরিলে মাইয়াফোয়ার উপরে জুলুম হবে, হস্তক্ষেপ হবে। ক্ষতি অইবো। সেহেতল্লা ক্ষতি, মাল হামাইল্লেও ক্ষতি। এক্কান হতাত যাই ফেঁচ খাইয়্যে তারা, বুঝি ন ফারে কি, এন্ডিল্লা ক্ষতি অদ্দে অইলে, লাফল্লাই বাআরে নেলিবো, লাফল্লাই পর্দা ন গরিবো, লাফ আয় উন্নতি গরিবাল্লাই পর্দা ন গরিবো, এন অইলে এন্ডিল্লা তো বেলাইন্না লাফ ফাদে জিনিস আরো আছে। সদরি গরন বালা নে ডাহাতি গরন বালা? গইত্তো গইত্তো না, এনে হইতা। হ্যাঁ? হনে হইয়ে নি? চৌধুরী ঘরত্তুন আইজ্জা এক বছর বউঅরে বাঁদরর ঢইল ফিছত্তু সাটাই গিয়ই। লড়াচড়া নাই, বাপ দুইজন আতরি যাইতই চার। বছর শেষ অইয়রে, আই উন্নতি গরিবার যদি হিসাব নিকাশ গরে, 50,000 টিঁয়া লাভ অয়, এডেও 25,000 টিঁয়া বাইক্কা। দুই গরুর বছর টিঁয়া কাডি, 360 দিনে। ডাকাতি কা? এক রাইতে এক্কান ঘর নিয়মত ডাকাতি গরি ফাইল্লে, একজনর বারার মাঝে 2 লক্ষ, 4 লক্ষ টিঁয়া বারাত গরি ফারে। এদিনে, এর রাইতে। তইলে চৌধুরী বালা নে ডাকাতি বালা? এন্ডিল্লা অইলে ডাকাতি বালা ন নে? হুজুরর এক্কান হতা আছে কি? ডাকাতি আরিলে না, ফাইল্লে না, ধরা ফইল্লে কা? এত্তে তো ইয়ার খবর আছে। হ্যাঁ? ফরান যাইবোই, কতল গরিবো, মার্ডার গরিবো, জনম জিয়ল হাডিবো, হতি ন নে? ধরা ন ফইল্লে কা? দুনিয়ান আছে, ধরা ফইল্লে সমস্যা, ন ফইল্লে সমস্যা নাই। তইলে এহন হতা বাইট্টা গরি ফেলাই, চৌধুরী গরন বালা নে, ধরা ন ফরে ফান ডাকাতি গরা বালা? ধরা ন ফরে ফান ডাকাতি গরি ফারে, যে ধরিবো তারে ভাগ দিলে আর ধরা ন ফরে। পাকিস্তান করাচির মাঝে এক সমত আঁই গিয়ি দে, দারোগার ঘরত্তুন ডিআইবি আইয়রে অস্ত্র বাইর গইজ্জে, বেক্কুন ডাকাইতর অস্ত্র এডে জমা দে দে। যিবায় ধরিবো ইবারে জমা দিয়ে দে, ডাকাতি গরি আই এডে অস্ত্র জমা রাখে দে দারোগার ঘরত। দারোগারও বরাত দে, এই হিসাবে আর ধরা ফরিবো না। কেন গরি ডাকাতি গইল্লে সমস্যা কি? চৌধুরীত্তু আরো বউত বালা ন নে, এক রাইতে 2 লাখ টিঁয়া বারাত গরি ফারে। ধরা ফইল্লে সমস্যা। এন্ডিল্লা ফরদা ছাড়া বার মিক্কা ওপেনলি মাইয়াফুয়া মরতফুয়া চলাফিরা গরি স্বাধীনভাবে চলিলে ফইসা বেশ ফাইবো, সেহেত ভালা অইবো, বুঝিলাম। জগৎ ইয়ান শেষ অনর ফরে জাহান্নামত যা ফরে যেন্দিল্লা এক্কান প্ল্যানর লই যদি জড়িত অই যা, অর্থাৎ জেনা যদি গরো, জেনার মুবতলা অইলে আখেরাতর মাঝে আজাবর সম্মুখীন অইবা দে ইয়া কেন অইবো? এতাল্লাই ইসলামে হদ্দে, বেপরদগিয়ে জেনার বাজার খুলে, পর্দার আড়ালে মাইয়াফুয়াত্তু তাআ ফরিবো, জেনার দরজা ন খুলে ফান। কেন? জেনা গরন যেন হারাম, জেনার ভূমিকা মুকদ্দমা ইনও হারাম। দাওয়ায়ে জেনা, জেনার ইক্কা যাইবার মাধ্যম যিন আছে ইনও হারাম। ইসলামে হদ্দে। ইসলাম ছাড়া আরো অনে হদ্দে, অয়, জেনা গরি ন ফারিবা দিয়ন আরো হই। হনো ধর্মত, হনো ভদ্র জাতির ভুতরে জেনার অনুমতি নাই। যে ধর্ম হইবা হঅ। গরে দে দেইলে ন মানে দে। যেন আঁরা মদ হন কি ইসলামত আছে নে? ন হান নে? হাক্কু তারা হাইয়েরে ঢুলে দে নে? ন মানে দে। যেন এন্ডিল্লা অইন্য জাতিয়ে গইল্লে ন মানি গরে দে, ধর্মত জায়েজ নাই, ভদ্র কওমর মতো জায়েজ ন আছিল, হাদিসান কদিমা। এতাল্লাই এহন যুনে পর্দা ন গইত্তো হয়, গরা ন ফরিবো হয়, ইতারা মুলুকত জেনা, অবৈধ মিলমিলাপ ইয়ানর তাজির আছে, সাজা আছে, অনুমতি নাই। হয়, পর্দা গরা ন ফরিবো, জেনা গরি ন ফারিবা, জেনা গরি ন ফারিবা। পর্দা গরা ন ফরিবো, ইয়ান ঠিক আছে, জেনা গরি ন ফারিবা, আঁরাও হই জেনা গরি ন ফারিবা। কিন্তু পর্দা গরন ছাড়া জেনা ন গরন হন ইয়ান সম্ভব ন, ইয়ান হন্ডিল্লা হতা? ফানির মাঝে ডুব মারি একজনে যদি হয়, আঁই হঅরে চুঅরে ফানির মাঝে ডুব মারি, হুজুর, আঁল্লা এক্কা দোয়া গইজ্জো, আঁর হঅরগিন ন ভিজে ফান। সুরা ইয়াসিন গুরা ফইল্লে উয়া ন তাইবো না হঅর। ইতে হঅরে চুঅরে ডুব মারিয়েরে যদি হয়, আঁই এক্কেনা হঅর ন ভিজে ফান দোয়া গরো। অইবো না? درمیان کار دریا تخت بندن کرده‌ای، باز می‌گوید که دامن تر مکن هوشیار باش۔ সাগরর মাঝে ডুব মারি হঅর ন ভিজিবল্লা যদি থাকে, হুঁশিয়ার থাইক্কো, হঅর ন ভিজে ফান হইলে ফাগলামি। কেতেলি দেশি উগ্গা চুলাত দিয়ে তুলি ফানি দি তলত্তু হজাল দিয়ে, অইন জ্বলের। ফিচ্চা হুজুররে হদ্দে, হুজুর এক্কা দোয়া গরন না, আঁর ফানি গরম ন অয়। তুই কেন গরস দে? হদ্দে আঁই এডে অইন গলাই দি। দেশির তলে তুই হজাল দিবি, ফিচ্চাবে দোয়া গরি ফানি ঠান্ডা গরিবো? বেপরদগির সাথে মাইয়াফোয়া মরতফোয়া ওপেনলি চলাফিরা গরি কেত্তালি গরিবা, ইয়ার ফরে আইন মানিবা, জেনা গরি ন ফারিবা, অসম্ভব। চলবে? ইসলামে হদ্দে না, জেনা যেন হারাম, জেনা হদি জিনিস ইয়ানরে নিজর ব্যক্তিগত ক্ষতি, কবিলারে, গুষ্টিরে ক্ষতি গরে, বলকে ইয়াহদিমুল ফারদা ওয়াল কবিলাতা ওয়াল মামলাকা। দেশল্লাই গুঁড়া ক্ষতি, কেনে ক্ষতি হইলে বউত কথা। এতাল্লাই ইসলামে হদ্দে জেনা যেন হারাম, জেনার মাধ্যম যিন আছে সবব, ইনও হারাম। জেনা বুলি ন, ইসলামর উসুল এন্ডিল্লা, যিন হারাম, ইনর মাধ্যম যিন হাছে আছে, ইনও হারাম অয়। মদ হঅন হারাম, বেচনও হারাম। বেচন ন, বলকে লানাল্লাহুল খামরা ওয়া শারিবাহা ওয়া সাকিহা, আসিরাহা, মুতাসিরাহা, মুবতাআহা, বায়িআহা, হামিলাহা, মাহমুলাতা ইলাইহা। শরাবর উঅরে লানত, হইয়ার উঅরে লানত, হাবাইয়েরে ফুরাই দে ইতার উঅরে লানত, মুছির দে ইতার উঅরে লানত, মুছারা বাদ দে ইতার উঅরে লানত, বইন ইজা দের ইতার উঅরে লানত, যারেরে বইন ইজা দের ইতার উঅরে লানত, বেচইয়ার উঅরে লানত, কিনিয়ার উঅরে লানত। কেন? ইন বেক্কিন শরাবর বাজার চালু অইবল্লা মাধ্যম। এর ভুতরে বেচন নান, শরাব হঅন হারাম, বেচনও হারাম। কিন্তু সবব যদি এক্কানা দূরে মিক্কা হয়, ইন হারাম নয়। যেন নাকি মেসাল দিলে, আঁরার দেশতে গ্রামে অঞ্চলে বরগা অলে, মগ অলে মদ বানাদে বিনি চইল্লি। উন্নত মান দেশ অলর মাঝে মদ তৈয়ার গরে দে আঙ্গুর লই, ফুরুট লই। এডে বিনি চইল লই বানাদে, ফঁচা বিনি চইল লইয়েরে ফেনা অদে ইনতি মদ তৈয়ার গরে। এন্ডিল্লা মদ ইন হাইয়ো ন ফারে, বেচিও ন ফারে। কিন্তু মদ বানাদ্দে ইতারে বিনি চইল বেচি ফারিবো না? ইতে মদ বানায়, ইতারে বিনি চইল বেচি ফারিবো না? হালাল নে হারাম? চাই কথা হঅ। হদ্দে অনরে উত্তর দি ন ফারে। অনর অভ্যাস খারাপ, আঁরা অনরে চিনি, অনে ফুরান মানুষ। আঁরা এক্কান হইলে অনে আরেক্কান হঅ। শরম পাবরে তালাবে চাই তা হঅ না। হিম্মত গরি একজনে হইয়ে, গলতি। বেচন হারাম। মদ বেচন হারাম। মদ বানাদে ইতারে বিনি চইল বেচন হারাম ন, মকরুহ। হারাম নয়, কিয়া? যিবা মদ বানায় ইতারে বিনি চইল কিনিলে ইতে হামাহা বিনি চইল ইন্দি মদ বানাইবো বুলি হতা আছে না? ইতার ঘরর মাঝে ওর বেড়াইতো আইস্যে, বিন্না বজরে বিনি ভাত খাইতো চার, এই হিসাবে কিন্নে এন অই ন ফারে না? ইজা জাআল ইহতিমাল বাতালাল ইস্তিদলাল। অসুবিধার হতা ইয়ন। বিনি চইল কিন্নে দে ইতে কি মদল্লা কিন্নে না, এনে হাইবল্লা নাস্তাল্লা কিন্নে, এন অই ন ফারে না? তাহলে হারাম অইতো ন, মকরুহ। এনে বাজারত বিনি চইল বেচন, জেল অইবো লগ্গই, মুবাহ, বেলা কেরাহাত মুবাহ। বাজারত বিনি চইল বেচন, হার আতত ন, মদ বানাদে ইতার আতত নয়, মুবাহ, মকরুহ ছাড়া জায়েজ। মদ বানাদে ইতারে বেচন নান মকরুহ, মদ বানাই ফেলাইয়ে they in বেচন নান হারাম, হঅন হারাম। বেচাবেচি ন থাইলে, বেচাকিনা ন থাইলে হাইবো হত্তু? ইয়ান সববে করিব, এব্বে হাছর মাধ্যম। হেন্দিল্লা জেনার হাছর মাধ্যম যিন আছে ইন হারাম। মাইয়াফুয়াল্লাই, মাইয়াফুয়া যেত্তে বেগানা মরতফুয়ার সামনে পর্দা ছাড়া সুন্দর দেহা যাবান গরি একজন অফরর লই যদি দেহাদেখি থাকে, ইয়ানর দ্বারা জেনার দরজা খুলিবল্লাই সববে করিব। ইসলামে হদ্দে, যেন মদল্লাই মদ বেচা হারাম, হঅন হারাম, বেচনও হারাম, জেনা গরন যেন হারাম, পর্দা ছাড়া চলনও হারাম। কিয়া? বেপর্দগির দ্বারা জেনার দরজা খুলিব। ফরানওয়ালা জিনিসর ছবি মারন কবিরা গুনাহ। কেন? এ ছবির মাধ্যমে আইস্যে দে বুত পূজা। বুত পূজা শুরু অইয়ে দে ছবির মাধ্যমে। ফরানওয়ালা জিনিসর ছবি মারন, এতল্লা হাদিস শরীফত হদ্দে, আশাদ্দুন নাসি আযাবান ইয়াউমাল কিয়ামা আল্লাযীনা ইউযাহুনা বিখালকিল্লাহ, ইউকালু লাহুম আহইয়ু মা খালাকতুম। সবচেয়ে বেশি আজাব দিয়া যাইবো দে ওই ব্যক্তি অলরে, যিতারা আল্লার সৃষ্টি জগতর ডইল তেইও বানাইতো চায়। আল্লাহ বানাইয়ে জানদার প্রাণী জিনিস, ইতেও বানায়। আর্ট গরে, মুজাসসাম বানায়, দরমর আজাব দিবো, হোয়া যাইবো। বানালি দে ইনর মাঝে ফরান দে, يقال لهم أحيوا ما خلقتم. এনগরি ছবি বানার এক্কান সিরতি রাখি দে রে, কিয়ল্লা হারাম অওয়া ফরের? মাধ্যম বুত ফুজা আইস্যে দে ছবির মাধ্যম। এতল্লাই। এন্ডিল্লা সূর্য উডিবর সত, ঠিক অদে সমত, ডুফিবর সত নামাজ ফরি ন ফারে। কিয়া বেশি উডিবর সত, ঠিকর সমত, গলিবর সত, আল্লাহ নাউজুবিল্লাহ বেশি দুয়া দিত থাকে। ঠিক না বেঠিক? ঠিক। আল্লাহ তো দুয়া দিলেন। كل يوم هو في شأن. আল্লাহরে হনো জিনিসে অইরান ন গরে। তইলে বেল ঠিকত মাঝে খুব ফঅর অয়, সইদা খুব জুরু সুরু দেহা যাইবো, ফরি কেনে ফারে? হারন অইলদে, বেল উডিবর সত, ঠিকর সমত, গলিবর সত, সূর্য ফুজে দে সইদা গরে। তুঁইও যুদি এ টাইমত সইদা গরো, ছোঁড়ো ছোঁড়ো ফুয়াইন অল বাজুন নামাজ দোয়ার হাকিকত ন জানে, ইতারা দেইলে, আঁর দাদা তারা বেল উডিলে সইদা গইত্তো, ঠিক অইলে সইদা গইত্তো। আল্লারে গরর দিন ইতে ন বুঝিতো, সূর্য সইদা গরি ফারে হই, তেইও সূর্য ফুজার লাইন খুলি দিবো, মাধ্যম। এতল্লা হদ্দে বেল উডিবো দিয়া ঠিকর সমত নামাজ ন ফরিবা। এন্ডিল্লা সুদি লেনদেন গরন হারাম। রেবা অইবার সম্ভাবনা তাদের যেদিন লেন আছে বেক্কিন ইসলামত হারাম। ইনর তফসিল আঁই ন গরির। এদ্দুর হতা বুঝাইলাম, যে জিনিস হারাম, ইবার মাধ্যম হারাম। জেনা যেত্তে হারাম, জেনার দরজা খুলিবার সববে করিব। এমনে মাইয়াফুয়া বেগানা মরতফুয়ার সামনে সুন্দর দেহা যাবান গরি নাজ নখরার মাধ্যমে যদি সামনে যা গরে, জেনার দরজা খুলিবার সববে করিব। এনে মাইয়াফুয়া ঘরত্তুন এলন, পর্দা গরি মানি বোরখা টোরখা দি দেহা ন যাবান গরি, এডো কি জেনা অই ন ফারে না? বেশি কান্ড উঠাই ফরিলে মাইয়াফুয়া উগ্গা দেইলে বারে কান্দত লই ফার ন নিবই না? কিন্তু ইয়ান এহতেমালি হতা। কিয়ল্লা মাইয়াফুয়ারে ন দেইলে, মাইয়াফুয়ার লই ইতার লই সম্পর্ক অইবার এক্কান যে চেহারা তেরা দেইলে, ইতেইও দেইলে, ইবও দেইলে, একজন একজন হাসিলে, চুট্টনি মারিলে, তই ইতার দরজা খুলি যাইবো। হতা জিনিস তো ভালা দেখি। দেহাদেখির মাধ্যমে দরজা খুলিবো দে। দেহা ন গেলে, জাফাইয়া অইলে, বোরখা দিয়রে, এত্তে সবব অদে জেনার, কিন্তু করিব ন, বঈদ বলকে আবআদ। বেশি দূরর সবব। এতল্লা ইয়ান জায়েজ আছে। متلفحات بمروطهن. এমনে তো ফাইল্লে এব্বে ভুতরে তাইবা মাইয়াফুয়া। শরীয়তর হুকুম, قرن في بيوتكن. ঘরর ভুতর ঠরি তাইবা। নেলা বুল্লে দরকার নেলি ফারিবা। ولا تبرجن تبرج الجاهلية الأولى. ইসলামর আগে বর্বরিয়তর যুগত মাইয়াফুয়া অল যেন্ডিল্লা নাকি পর্দা ছাড়া মরতফুয়া লই মুখতালাত মিলিজুলি ফুয়ান সমান নেইলতো, এইল্লা ন নেলিবা। ঘরত তাইবা। নেলা বুল্লে কেনগরি নেলিবা? হই দের আল্লাহ, يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين. ইয়া রাসূলুল্লাহ, অনে অনর বিবি অলরে, অনর মাইয়া অলরে, ইমানদারর মাইয়াফুয়াইন যুন আছে, উনরে হই দঅ। يدنين عليهن من جلابيبهن. জিলবাব কদে আগাগুড়া বেড়া যে হঅর যিয়ন আছে ইয়নরে উঅত্তু এনগরি টানি আনি, চেহারা দেহা ন যাবান গুয়াঁড়া দি নিতে হঅ। এই আয়াতর মাঝে তফসির গরদ্দে আব্দুল্লাহ ইবনে আব্বাস, রইসুল মুফাসসিরিন, রাদিয়াল্লাহু তাআলা আনহু, أمر الله نساء المؤمنين إذا خرجن من بيوتهن لحاجتهن أن يغطين وجوههن بخمرهن فوق رؤوسهن بالجلابيب ويبدين عينا واحدة. আল্লাহ সুবহানাহু ওয়া তাআলা মাইয়াফুয়া অলরে, ইমানদারর মাইয়াফুয়াইনরে অর্ডার দিয়ে, দরকার বশতে ঘরত্তু যদি নেলা ফরে নেলিবো, কিন্তু বেড়া দে হঅর যিয়ন আছে ইয়ন লইয়েরে চেহারা লুকাই ফেলাইবো। চেহারা লুকাই ফেলাইলে হুজুর আঁড়িবো কেনগরি? চেহারা লুকাইলে তো চুক অল বন্ধ অই যাইবো। يبدين عينا واحدة, উগ্গুয়া চুক খুলা রাইবো। রাস্তা চাইবল্লা। ইক্কা ইক্কা মানুষরে বিলি বিলি ন। রাস্তা চাইবল্লা উগ্গা চোখ খুলা রাইবো। নেলি ফারে, সুন্দর দেহা ন যায়, অঙ্গি নেলি। কেন গইল্লে সুন্দর দেহা যায়, ইন তুঁই জানো। সমাজর চলাচল হিসাবে, দেশর নিয়ম হিসাবে। এতল্লা ফইলা মোটামুটি হতা হই দঅ ইয়া রাসূলুল্লাহ। قل للمؤمنات يغضضن من أبصارهن. ইমানদার মাইয়াফুয়ারে হই দঅ, ইতারারে নজররে এম্মিক্কা গরি গরি চলিতো হঅ। চলিবো তো, ঘরত কি বই থাইবো না, এক্কিক্কা যাইতো মনে হইলে, দরকার অইলে যাই ফারিবো, কিন্তু নজররে এম্মিক্কা গরি গরি যাইতো হঅ। গদ্দে বসর। এক, يحفظن فروجهن, লজ্জাস্থানর হেফাজত গইত্তো হঅ। লজ্জাস্থানর হেফাজত গইত্তো হঅ, নজররে এম্মিক্কা রাইতো হঅ। ঠিক আছে, চেহারার হতা তো নাই। এহন জমানার মাঝে কিছু আধুনিক যুগর ডিস্কো মার্কা হদুন রাহাবর নেইল্লে। ইতারা হয় দে চেহারা বলে ফরদা গরা ন ফরে। প্রয়োজন নাই এন হদ্দে। সব হতা যে হনিক্কা দেইলে দেহা যা দে এন্দিলা গরি তাইবো বুলি হতা নাই। গরুর মাঝে গোস্ত আছে যে দুই ডইল্লা। হাদে মাইনষে হদিন দেহা যায়, বাআত্তু বেরাইয়া ঠেঙত, রানর গোস্ত। আর হদিন হাদে জিনিস আছে, দেহা ন যায়, ইন ভুতরে নলার ফাঁস, দেহা যায় না? যায়? ন যায়। কিন্তু বারর গোস্তত্তু আর মজা বেশি। ফাঁস। বুদ্ধিওয়ালা মাইনষে দাঁত টাত গিলে গই, ইনরে তো চাই তাই, উগ্গা নলা দেছে না উড়ান। ভুতরর গিনও হায়, কিন্তু দেহা ন যায়। কোরআন শরীফত এন্দিলা কিছু মানা মাদলুলুন আলাই আর কিছু মনসুসুন আলাই। স্পষ্টভাবে বুঝি ফারে দে এবারতর মাধ্যমে এন আছে, আর কিছু ভুতরে আছে, ইন নেলাই বুঝা ফরে। এ হতা হইলাম দে দুরত। হদ্দুরত, يغضضن من أبصارهن ويحفظن فروجهن. লজ্জাস্থানর হেফাজত গইত্তো হঅ, মাইয়াফুয়াইনরে নজররে এম্মিক্কা গইত্তো হঅ। এর ভুতর চেহারা লুকাইবার মানি আছে। কেনগরি আছে? হইলাম দেনগরি। লজ্জাস্থানর হেফাজত গইত্তে মানি জেনাত জড়িত ন অইবল্লা হঅ। তো জেনার ইক্কা যাইবার দরজা হন্তি? চেহারা বাই যা দে নে নাকি ফিডর ইন্দি আইয়ে দে? মাইয়াফুয়া উগ্গা লই অবৈধ তাল্লুক গরিবল্লা হিম্মত গরিবো দে, সাহস গরিবো দে কি দেইলে? হ্যাঁ? চেহারা দেইলে, হইলাম তো চেহারা দেইলে, সুন্দর দেইলে, ইবার আঁসানির ফিটকানি দেইলে, চুকর সুট্টনি দেইলে, এক হাজার ফিরি ফিরি তারিখে সাত দে কয়েকবার এন তেন দেইলে, ইতেও বইয়েরে হনো তো সুযোগ পাইলে আপনার মোবাইল নম্বর একটু দিবেন। দরজা খুললে না ন খুলে? খুলি গিয়ে। হন্তি খুললে? চেহারাত্তু খুললে। তো চেহারা এম্মিক্কা গইত্তো হদ্দে ইয়ন্তি, লজ্জাস্থানর হেফাজত গরিবল্লাই নজর এম্মিক্কা গইত্তো হদ্দে তু চেহারা লুকা ফরে দে হতা ইন ন আইস্যে না? ভুতরে ফাঁস আছে, ফান নাই নে হতা ইন। হদিন অনরা গুট্টা গুট্টা নেলো দুইটা তো না, অনরা রাজি না পিড়া, না পিড়া। মলইরে দেইলে ফেট্টুরে ফানি। এ লেখা কুট্টো। কুট্টাই দেন, কুট্টাই একদিন হই দে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বর্ণনা গরের, كان الركبان يمرون بنا ونحن مورمات مع رسول الله صلى الله عليه وسلم. নবী করিম সাল্লাল্লাহু আলাইহি সাল্লাম হজ গইত্তো যাইতো এরাম বাঁধি, আঁরাও যাইতাম, আজওয়াজে মুতাহহারাত বিবি অল নবীর সঙ্গে যাইতাম। কাফেলা, দলে দলে মানুষ অল আঁরার ডাকত আজা গইত্তো আরফার ময়দানত। وإذا حاذونا سدلت إحدانا جلبابها. إحداكن, হনো দল যদি আঁরার ডাকত আঁড়ি যাগই বেগানা মানুষ, আঁরার হঅরিয়ান আঁরা লটকাইয়রে চেহারা দেহা ন যাওয়ান গরি ফেলাইতাম। وإذا جاوزونا كشفناه. মানুষ যাইয়া অইলে কিয়া ন তাইলে হঅর তুলি দিতাম। নবীর সামনে চেহারা খোলা ন তাইতো। চেহারা লুকা ফরিবো দে ইয়ান আয়েশায়ে কোরআন শরীফত্তু ন বুঝে না, নবীর সামনে গইজ্জে দে হুজুর এন ন হঅ দে, হেই, চেহারা কা লুকা ফরে? হ্যাঁ? আরফার ময়দানত আইস্যে দে মানুষ বেগ্গুন নেককার ন না, অসুবিধা কি হইয়ে না? জাফাই ফেলাইতো মানুষগুলো তুলি দিতাম। হন মানুষ আইলে জাফাই ফেলাইতাম? হজ গইত্তে গিয়ে দে উন, নবীর জমানাত হজ গইত্তে গিয়ে দে উন, হুজুররে দেইক্যে নে ন দেকে? উন সাহাবা না? না? সাহাবা ন নু? সাহাবায়ে কেরামর দইক্যা মানুষ দল বাঁধি গেলে, আয়েশা রাদিয়াল্লাহু তাআলা আনহার দইক্যা আজওয়াজে মুতাহহারাত যদি চেহারা লুকাই ফেলা ফরে, দেহা ন যা ফান যদি লুকাই ফেলা অইলে, তুঁই আঁই আঁর বউ যুন আছে উন, হ্যাঁ, কলেজর বান্দাত, গাড়ির উঅরে, মাঠে ময়দানে মার্কেটে চেহারা খোলা গরিয়েরে দেশব্যাপী ওবাস অলর গান্ডু অলর সামনে চেহারা খোলা রাই ফারিবো নে? হডে? ইস্কুলর ফিস্কুলে? আরফার ময়দানত যদি চেহারা লুকাই ফেলা ফরে, যে আরফার ময়দানত মানুষ গেলে আল্লাহ বাদে কিছু মনত ন থায়। لبيك، لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك। কিচ্ছুর হতা মনত ন থা ফান, হনো মিক্কা ধিয়ান ন থা ফান, হজত যাইতে এহরাম ফরি যা ফরে কিয়া? এহরাম অইলদে এক্কান চাদ্দর ফরিবা আর এক্কান বেড়াইবা, সিলানি তিলানি কিছু নাই। সাহাবত্তু ফেন নাই, হুজুরত্তু জুব্বা নাই, ফীর সাবত্তু আবা নাই। দিয়ান চাদ্দর বেক্কুন এড্ডইল্যা। এনগরি কিয়া গরে দে, যদি ফেন থাকিলে বিরমিক্কা, হজ গইত্তে গেলে বইবার সময় মাঝে হনো ছিঁড়ি যার গই নি, সিলাই হনো খুলি যার গই নি, এক্কান চিন্তা আইবো। হুজুর জুব্বা গাত দি গেলে এডে ময়দানত বোয়া ফরে বালুত। হদে আঁর জুব্বাত হনো ছাতা ভরের নি, খিয়াল আইবো। হনো খিয়াল ন আইয়ে ফান, وہ احرام میں مست سرشار رہنا، غموں سے فراغت مبارک ہو تم کو، وہ عرفات میں خیمہ زن ہو کے رہنا، بزہد و قناعت مبارک ہو تم کو۔ আরফার ময়দানত তারেকুদ দুনিয়া, হনো হতার হনো কিছুর খিয়াল নাই, আছে কি কেবল لبيك یا اللہ، تیرے دربار میں حاضر ہوں۔ لبيك لبيك أنت مولاه، فارحم عبيدا إليك ملجاه। এন জাগাত যদি সাহাবার দইক্যা মাইনষরে যদি আয়েশা তারার দইক্যার চেহারা যদি দেহাই ন ফারে, লুকা ফরদ্দে অইলে, তুঁই এতদিন বাদে আইয়েরে চেহারা সতর ন, হেজাব গরা ন ফরিবো, ইয়ান খোলা ন ফরিবো, এন কেনগরি হইবা? বা লুকা ন ফরিবো, কেনগরি হইবা? আল্লাহ। অথচ সাহাবা কেরাম হদুনে এন মনে গরবা, হদে বউত জাগা মাইন্দা গেরাইম্যা, গেরামাঞ্চলে ফীর সাব তারা হদুন যাদে, মসজিদ তসজিদ এন বন ন যায়, হনো সদরির বান্দার মাঝে ডেরা ফরে। মাইনষর তাবিজ বেচে, তেল ভরা দে, দোয়া লয়, ইতারে কিছু দোয়া টোয়া দিয়ে যায়, বেশি কিছু টিঁয়া ফইসা লইয়েরে বার গরি যাগই। ইতারা 10-15 দিন থাকিলে যাইবার সময় ফীর ভক্ত যিবা আছে মালেক, বউজি যুন আছে, উনরে ডাকাই ডাকাইয়েরে এক্কান দোয়া লয়। সামনে আইলে, শর্মিন্দা মিক্কা যদি মাইয়াফুয়া অয়, চেহারা তারা ন খুলিতো চাইলে, হেই, হাশর ময়দানত সুয়ারিশ গরা ফরিবো আঁত্তু তোঁয়ারার লাই। ন চিনিলে কেনগরি সুয়ারিশ গইজ্জুম, চেহারা খুলি দে। হয়। সুয়ারিশ গরিবল্লা চেহারা চার দে বলে। দূরে মিক্কা বই থাইলে আরেক্কানা হাছে আইয়ো হয়। নিছি আছি লইবল্লাই, বরকত বাজাই দিবল্লাই, হরকত। হ্যাঁ, হদে ফীর সাব তারাত্তু হরকত নাই। মিটার বই গিয়ই। মাইয়াফুয়াও বেশি নেককার মাইয়াফুয়া। যত নেককার হোক না কেন, আয়েশার ডঁইল অইবো না? ফীর সাব হুজুরর নফস মইত্তে মইত্তে 100 বার ছুড়িলেও আবু বকরর ডঁইল অইবো না? সাহাবা কেরামর ডঁইল অইবো না? তইলে সাহাবা কেরামর ডঁইল মানুষ যদি উম্মাহাতুল মুমিনিনর সামনে চেহারা খোলা গরি যাই ন ফারে, আল্লাহ। যে সাহাবার হকত رضي الله عنهم ورضوا عنه, আল্লাহ লই তারা রাজি, তারার লই আল্লাহ রাজি। امتحن الله قلوبهم للتقوى। ইতারার দিলত আল্লাহর ডর ভয় আছে দে ইয়ানর ফরীক্ষার মাঝে ফাস অই গেইয়ে মানুষ। সাহাবা কেরাম। উন যদি আইয়্যে দত্ত চেহারা লুকাই ফেলা ফইল্লে, লুকার দে হনে? আয়েশা। إنما يريد الله আল্লাহ। যে আহলে বাইতর হক মাঝে তারার ফাক দে ইয়ানর তসদিক কোরআন শরীফত আছে। ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا। এন্ডিল্লা আজওয়াজে মুতাহহারাত, সাহাবা কেরামর দিক্কা। সামনে যদি যা গরি ন ফারে,